everyone, welcome to Entry. ఫ్రెండ్స్ ఆల్రెడీ ప్రీవియస్ వీడియోలో మనం ఎస్ఎస్సికి సంబంధించి సిజిఎల్ యొక్క ఆల్ డీటెయిల్స్ మనం క్లియర్గా ఆ వీడియో ద్వారా చూడడం జరిగింది. సో దానికి సంబంధించి ఇంకేమైనా డౌట్స్ ఉన్నా ఈ వీడియో కింద అయినా మీరు కామెంట్స్లో అడగవచ్చు. అండ్ ఈ పర్టికులర్ సెషన్లో ఎస్ఎస్సి సిహెచ్ఎస్ఎల్కి సంబంధించి ఆల్ డీటెయిల్స్ పూర్తి వివరాలను మనము డిస్కస్ చేయబోతున్నాం. సో సిజిఎల్ కంబైన్డ్ గ్రాడ్యుయేట్ లెవెల్ పోస్ట్ ఏదైతే ఉందో అది డిగ్రీ అనేది మనం కనీస అర్హతగా మనం చెప్పుకున్నాం. సో సిహెచ్ఎస్ఎల్ వచ్చేసరికి కనీస అర్హత దీనికి ఏంటంటే ఇంటర్ అన్నమాట. సో మినిమం ఇంటర్ క్వాలిఫికేషన్ అనేది సిహెచ్ఎస్ఎల్ కి ఉండాలి. సో సిహెచ్ఎస్ఎల్ కూడా ఎస్ఎస్సినే కండక్ట్ చేస్తుంది, రైట్? స్టాఫ్ సెలెక్షన్ కమిషన్, రైట్? ఆల్రెడీ యూపీఎస్సి తర్వాత ఏవైతే మంచి పోస్టులు ఉంటాయో అవన్నీ కూడా ఎస్ఎస్సి అనేది రిక్రూట్మెంట్ చేపడుతుంది అనేది మనం ప్రీవియస్ వీడియోలో చూసాం, రైట్? సో క్లియర్గా మనం సిహెచ్ఎస్ఎల్ కి సంబంధించిన అన్ని పాయింట్లు కూడా కవర్ చేసే ప్రయత్నం చేద్దాం. సో సిహెచ్ఎస్ఎల్ అనేది ప్రతి సంవత్సరం మనం చూసుకుంటే వేలల్లో పోస్టులు అనేవి రిలీజ్ చేస్తుంది. 2016లో చూసుకుంటే మనకి 6778 వేకెన్సీలకు సంబంధించిన నోటిఫికేషన్. అలాగే 2017లో చూసుకుంటే 5895, 2019లో కనుక మనం చూసుకుంటే 4893 అండ్ 2020 నోటిఫికేషన్ లో కనుక చూసుకుంటే 4726. అఫ్ కోర్స్ యూ కెన్ సీ వేకెన్సీస్ అనేవి తగ్గుతున్నాయి అండ్ కాంపిటీషన్ అనేది చాలా పెరుగుతుంది. సో మనం చాలా ప్రిపేర్డ్గా, అంటే నోటిఫికేషన్ కోసం ఎదురు చూడకుండా, సో మనకి టైం దొరికినప్పుడే మనం చాలా క్లియర్గా మన ప్రిపరేషన్ అనేది స్టార్ట్ చేయడం అండ్ కంటిన్యూ చేయడం అనేది చాలా చాలా ఇంపార్టెంట్. సో ఆ రేంజ్లో మన ప్రిపరేషన్ ఉంటేనే వీ కెన్ మేక్ ఇట్ అన్నమాట. సో మనకి జాబ్ రావడానికి హై ఛాన్సెస్ ఉంటాయి, రైట్? సో ఈ సంవత్సరం కూడా మనకి క్యాలెండర్ అనేది రిలీజ్ అవ్వడం జరిగింది 21-22కి గాను. సో వీ కెన్ ఎక్స్పెక్ట్ 4000+ వేకెన్సీస్, ఆర్ టు బి మోర్ ప్రిసైజ్ 4500+ వేకెన్సీస్ అనేవి మనం ఎక్స్పెక్ట్ చేయవచ్చు. సో సిహెచ్ఎస్ఎల్లో మనకి ఏ పోస్టులు ఉంటాయి అంటే లోవర్ డివిజనల్ క్లర్క్ ఎల్డిసి అంటాం, జూనియర్ సెక్రటేరియట్ అసిస్టెంట్ జేఎస్ఏ అంటాం, జూనియర్ సెక్రటేరియట్ అసిస్టెంట్. నెక్స్ట్ వచ్చేసి పోస్టల్ అసిస్టెంట్ పిఏ అంటాం. నెక్స్ట్ వచ్చేసి సార్టింగ్ అసిస్టెంట్ ఎస్ఏ అంటాం. అండ్ ఈ ఎల్డిసి లెవెల్ పోస్టులే కాకుండా డేటా ఎంట్రీ ఆపరేటర్ డిఈఓ అని ఉంటుంది. సో అండర్ వేరియస్ మినిస్ట్రీస్, డిపార్ట్మెంట్స్, ఆఫీసెస్. సో ఈ ఎల్డిసి, జేఎస్ఏ, పిఏ, ఎస్ఏ అండ్ ఆల్సో డిఈఓ అండర్ వేరియస్ మినిస్ట్రీస్, డిపార్ట్మెంట్స్ అండ్ ఆఫీసెస్ ఇన్ గవర్నమెంట్ ఆఫ్ ఇండియా. సో ఈ పోస్టుల భర్తీ కోసం సిహెచ్ఎస్ఎల్ ఏటా మనకి నోటిఫికేషన్ ని రిలీజ్ చేస్తుంది, రైట్? సో ఒకసారి పే స్కేల్ చూద్దాం. లోవర్ డివిజనల్ క్లర్క్ కి, ఎల్డిసికి, జూనియర్ సెక్రటేరియట్ అసిస్టెంట్ జేఎస్ఏకి సో పే లెవెల్ అనేది సెకండ్ పే లెవెల్ అనమాట. సో వీళ్ళ యొక్క పే లెవెల్ ఎలా ఉంటుంది? 19,900 రూపీస్ నుంచి 63,200 రూపీస్ వరకు వీళ్ళ యొక్క పే లెవెల్ అనేది ఉంటుంది. నెక్స్ట్ వచ్చేసి పోస్టల్ అసిస్టెంట్ అండ్ సార్టింగ్ అసిస్టెంట్, ఈ రెండు పోస్టులకు సంబంధించి లెవెల్ 4 అనేది వర్తిస్తుంది. సో వీళ్ళకి 25,500 నుంచి 81,100 వరకు పేమెంట్ అనేది ఉంటుందన్నమాట. సో యాజ్ యూ కెన్ సీ పే లెవెల్ అనేది పెరుగుతున్న కొద్దీ వీళ్ళ యొక్క అమౌంట్స్ అనేవి పెరుగుతూ ఉంటాయి, పే స్కేల్ అనేది పెరుగుతూ ఉంటుంది. నెక్స్ట్ వచ్చేసి డేటా ఎంట్రీ ఆపరేటర్ డిఈఓకి వీళ్ళతో పోలిస్తే, ఎల్డిసి లెవెల్తో పోలిస్తే వీళ్ళకన్నా కొంచెం ఎక్కువగా ఉంటుంది, రైట్? సో ఇక్కడ మీరు చూడొచ్చు, ఇది ఎల్డిసి వచ్చేసి 19,900, డేటా ఎంట్రీ ఆపరేటర్ యూ కెన్ సీ 25,500 to 81,100, సేమ్ యాజ్ పోస్టల్ అసిస్టెంట్ అండ్ సార్టింగ్ అసిస్టెంట్. అండ్ ఆల్సో డిఈఓలోనే లెవెల్ 5 కూడా ఉంటుంది. లెవెల్ 5 వచ్చేసి 29,200 నుంచి 92,300 వరకు. సో దీనికన్నా ఎక్కువగా అనమాట, రైట్? సో ఇవి పే స్కేల్ కి సంబంధించిన ఇన్ఫర్మేషన్. నెక్స్ట్ ఏజ్ లిమిట్ వచ్చేసి, ఇది ఆల్రెడీ నేను 2020 నోటిఫికేషన్ కి సంబంధించినటువంటి నోటిఫికేషన్ నుంచి నేను స్నిప్స్ తీసుకున్నాను కాబట్టి సో మీకు ఈ నెంబర్స్ అనేవి మీరు చూస్తున్నారు. సో ఏజ్ లిమిట్ ఏంటి అని అంటే 18 నుంచి 27, 18 నుంచి 27 ఇయర్స్ ఉన్నటువంటి వాళ్ళందరూ కూడా అప్లై చేయడానికి అర్హులే. సో ఇది ఆ నోటిఫికేషన్ లో ఇచ్చిన డేట్, బట్ ఇప్పుడు తీసుకోవాల్సింది ఇది కాదు. ఇప్పుడు మనకు వచ్చే నోటిఫికేషన్ లో ఒక డేట్ ఇస్తారు. ఆ డేట్ వరకు కనీస వయసు 18 సంవత్సరాలు, మాక్సిమం ఏజ్ అనేది 27 ఇయర్స్ ఉండాలి. మాక్సిమం ఇదైతే చేంజ్ కాదు, అలాగే ఉంటుంది అని ఎక్స్పెక్ట్ చేస్తున్నాను, ఓకే? అండ్ ఇదే కాకుండా కేటగిరీ వైజ్ గా మనకి ఉన్న రిజర్వేషన్ వైజ్ గా మనకి రిలాక్సేషన్ అనేది ఉంటుంది. అది కూడా మనం చూద్దాం, ఏజ్ రిలాక్సేషన్.
రైట్. సో లెట్స్ సీ దట్ ఎస్సీ ఎస్టీ కనుక చూసుకుంటే ఇట్ ఈస్ 5 years, ఓబీసీ కనుక చూసుకుంటే 3 years. అంటే అప్పర్ ఏజ్ ఏదైతే ఉందో ఇక్కడ 27 years అన్నారు కదా, ఇక్కడ ఎస్సీ ఎస్టీకి చెందిన వాళ్ళైతే 27 + 5 అంటే 37 years వరకు కూడా అప్లై చేయవచ్చు. సో ఓబీసీ అయితే 27 + 3 30 years వరకు కూడా అప్లై చేయవచ్చు, రైట్. సో అలాగే పీడబ్ల్యూడి, సో పర్సన్స్ విత్ డిసబిలిటీస్ 10 years, పర్సన్స్ విత్ డిసబిలిటీస్ విత్ ఓబీసీ, ఇక్కడ రెండు రిజర్వేషన్లు వస్తున్నాయి, ఓబీసీ రిజర్వేషన్ అండ్ పీడబ్ల్యూడి రిజర్వేషన్. సో వాళ్ళకి 10 + 3 13 years అండ్ పీడబ్ల్యూడి విత్ ఎస్సీ ఎస్టీ 15 years అండ్ సో ఆన్. ఎక్స్ సర్వీస్ మెన్ కి 3 years అప్పర్ ఏజ్ లిమిట్ లో 3 years రిలాక్సేషన్. అండ్ అలాగే మిగిలిన వాటన్నిటి కూడా చూడొచ్చు, ఇక్కడ చూడొచ్చు విడోస్ కానీ, డివోర్స్డ్ విమెన్ కానీ, విమెన్ జ్యుడిషియల్లీ సెపరేటెడ్ అండ్ హూ ఆర్ నాట్ రీమ్యారీడ్ అప్ టు 35 years. ఒకవేళ ఇదే కేటగిరీ ఎస్సీ ఎస్టీకి సంబంధించిన వాళ్ళైతే అప్ టు 40 years. ఇలా మనకి వెసులుబాటు అనేది కల్పించడం జరిగింది. నెక్స్ట్ వచ్చేసి ఎడ్యుకేషనల్ క్వాలిఫికేషన్ చూద్దాం. ఎడ్యుకేషనల్ క్వాలిఫికేషన్ ఇది ప్రీవియస్ నోటిఫికేషన్ లో ఇచ్చిన డేట్ ప్రకారం. సో ఇప్పుడు మనకి ఫ్రెష్ డేట్ అనేది ఇస్తారు, ఆ డేట్ ప్రకారం ఎడ్యుకేషనల్ క్వాలిఫికేషన్ ఏంటి అని అంటే ఎల్డీసీ కానీ, లోవర్ డివిజనల్ క్లర్క్ కానీ, జేఎస్ఏ కానీ, రైట్, జూనియర్ సెక్రటేరియట్ అసిస్టెంట్ కానివ్వండి, లేదంటే పోస్టల్ అసిస్టెంట్ కానివ్వండి, లేదా సార్టింగ్ అసిస్టెంట్ కానివ్వండి, లేదా డిఈఓ డాటా ఎంట్రీ ఆపరేటర్ లో కూడా ఎక్సెప్ట్ డిఈఓ ఇన్ కాగ్ డిపార్ట్మెంట్ లో డిఈఓ ఉంటారు కదా, కంట్రోలర్ అండ్ ఆడిటర్ జనరల్ ఈ డిపార్ట్మెంట్ లో ఉండే డిఈఓ కాకుండా రిమైనింగ్ ఏ డిఈఓ పోస్ట్ కైనా కానీ ఖచ్చితంగా 12th స్టాండర్డ్ అనేది కంపల్సరీ. 12th స్టాండర్డ్ అనేది ఇంటర్ అనేది పక్కాగా ఉండాలి, ఆర్ ఈక్వివాలెంట్ ఎగ్జామినేషన్ ఫ్రమ్ అ రికగ్నైజ్డ్ బోర్డ్ ఆర్ యూనివర్సిటీ. 12th కానీ దానికి సమానమైనటువంటి ఏదైనా ఉన్నా సరిపోతుంది. నెక్స్ట్ ఇది కాకుండా ఇది చూసాం కదా, ఇప్పుడు ఒకవేళ ఈ డిఈఓ గ్రేడ్ ఏ ఇన్ కాగ్ అనుకోండి, సో కంట్రోలర్ అండ్ ఆడిటర్ జనరల్ కి ఈ డిఈఓ పోస్ట్ కి ఏంటి ఎక్స్ట్రా ఏమడుగుతున్నారంటే 12th స్టాండర్డ్ ఉండాలి, కరెక్టే, ఖచ్చితంగా దాంట్లో మ్యాథ్స్ చదివి ఉండాలి అని, రైట్. సో డిఈఓ ఇన్ కాగ్ కాకుండా మిగిలిన అన్ని పోస్టులకి జస్ట్ 12th స్టాండర్డ్ ఉంటే సరిపోతుంది, దాంట్లో మ్యాథ్స్ చదవకపోయినా పర్వాలేదు. బట్ ఈ పర్టికులర్ పోస్ట్ అండర్ కాగ్ డిఈఓ ఏదైతే ఉంటుందో దానికి ఖచ్చితంగా మ్యాథ్స్ సబ్జెక్ట్ మనం చదివి ఉండాలి. ఎందుకు అని అంటే ఇట్ ఈస్ అబౌట్ ఆడిటింగ్ కాబట్టి, కంప్యూటేషన్ మనం చేయాల్సి ఉంటుంది కాబట్టి, సో ఖచ్చితంగా మినిమం నాలెడ్జ్ ఆఫ్ మ్యాథ్స్ ఈజ్ నెసెసరీ కాబట్టి, సో మ్యాథమెటిక్స్ అనేది ఇంటర్లో ఖచ్చితంగా చదివి ఉండాలి, రైట్. సో ఇది మనకి ఎడ్యుకేషనల్ రిక్వైర్మెంట్స్. నెక్స్ట్ అప్లికేషన్ ఫీ వచ్చేసి జనరల్ అయితే మనకి 100 రూపీస్, రిజర్వేషన్ కనుక ఉంటే లైక్ బీసీసీ కూడా 100 రూపీసే, అండ్ ఎస్సీ ఎస్టీ విమెన్, పర్సన్స్ విత్ డిసబిలిటీస్, ఎక్స్ సర్వీస్ మెన్, సో వీళ్ళందరికీ కూడా దే ఆర్ ఎగ్జెంప్టెడ్ ఫ్రమ్ ఫీ, వాళ్ళకి ఫీ పే చేయాల్సిన అవసరం లేదు, ఫ్రీగా వాళ్ళు అప్లై చేయవచ్చు. సో చూడండి, అందరికీ అవకాశం ఇవ్వడానికి మాత్రమే సో ఇట్లాంటి డెసిషన్స్ వాళ్ళు తీసుకుంటున్నారు అనమాట, రైట్. సో ఈ ఆపర్చునిటీస్ మనం ఖచ్చితంగా యూజ్ చేసుకోవాలి. నెక్స్ట్ ఎగ్జామినేషన్ స్కీమ్ ఎలా ఉంటుంది, సో దీంట్లో మనకి 3 tiers మనకి చూడడానికి వస్తాయి. సో tier 1 వచ్చేసి కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్. సో దీంట్లో మనకి 4 సబ్జెక్ట్స్ ఉంటాయి. ఫస్ట్ వన్ వచ్చేసి పార్ట్ 1 వచ్చేసి ఇంగ్లీష్ లాంగ్వేజ్ బేసిక్ నాలెడ్జ్, నెక్స్ట్ వచ్చేసి జనరల్ ఇంటెలిజెన్స్, నెక్స్ట్ వచ్చేసి క్వాంటిటేటివ్ యాప్టిట్యూడ్, నెక్స్ట్ వచ్చేసి జనరల్ అవేర్నెస్. సో ఓవరాల్ గా మనకి 100 క్వశ్చన్స్ ఉంటాయి, ఒక్కొక్క దానికి 2 మార్క్స్ అంటే 200 మార్క్స్ ఉంటాయి. 100 క్వశ్చన్స్ 200 మార్క్స్, ఒక్కొక్క దానికి +2 అనమాట. సో నెగిటివ్ మార్కింగ్ ఉంటుంది. నెగిటివ్ మార్కింగ్ ఏంటి అంటే 1/4 అనమాట. ఓకే, 1/4 అంటే ఏంటి, 0.5 నెగిటివ్, కరెక్ట్ అయితే +2, రాంగ్ అయితే -0.5, రైట్. సో దీనికి ఈ 100 క్వశ్చన్స్ 200 మార్క్స్ కదా, టైం డ్యూరేషన్ ఎంత ఉంటుందంటే 60 minutes. ఒకవేళ పర్సన్స్ ఎవరైనా ఆర్థోపెడికల్లీ హ్యాండిక్యాప్డ్ కానీ ఆర్ విజువల్లీ హ్యాండిక్యాప్డ్ కానీ ఉంటే, వాళ్ళకి ఒకవేళ స్క్రైబ్ కనుక ఛాన్స్ ఉంటే, అంటే వాళ్ళు ఇంకో పర్సన్ని తీసుకొని రాగలిగితే, సో అంటే రావడానికి అవకాశం ఉంటే వాళ్ళకి 80 minutes టైం, అంటే వీళ్ళతో పోలిస్తే ఇంకో 20 minutes ఎక్స్ట్రా అనమాట, 80 minutes వెసులుబాటు అనేది ఇవ్వడం జరిగింది. సో ఇది tier 1 కి సంబంధించింది, రైట్. సో tier 1 లో మార్క్స్ ఏవైతే వస్తాయో అవి, ప్లస్ tier 2 లో ఏవైతే మార్క్స్ వస్తాయో అవి, సో ఇవి రెండు కూడా ఖచ్చితంగా యాడ్ అవుతాయి. దే ఆర్ నాట్ జస్ట్ క్వాలిఫైయింగ్ ఇన్ నేచర్, ఇవి ఖచ్చితంగా యాడ్ అవుతాయి. దీంట్లో మెరిట్ రావాలి మనకి, సో అప్పుడే మనకి పోస్ట్ వచ్చే ఛాన్సెస్ ఉంటాయన్నమాట. నెక్స్ట్ tier 1 లో మనకి ఏంటి, ఆబ్జెక్టివ్ టైప్ మల్టిపుల్ చాయిస్ క్వశ్చన్స్ మాత్రమే ఉంటాయి, రైట్. సో ఇది ఇంగ్లీష్ అండ్ హిందీ మీడియంస్ లో మనకు వస్తుంది, రైట్. సో నెగిటివ్ మార్కింగ్ ఆల్రెడీ మనం డిస్కస్ చేసాం, రైట్. సో
డిఫరెంట్ షిఫ్ట్స్లో మనకి టియర్ 1 కానీ టియర్ 2 కానీ మనకు కండక్ట్ చేస్తారు కాబట్టి సో అందరి స్కోర్స్ అంటే సేమ్ పేజ్లోకి తీసుకురావడానికి నార్మలైజేషన్ అనేది ఉంటుంది, రైట్. సో మనకి వచ్చే స్కోర్ కూడా నార్మలైజ్డ్ స్కోరే మనకి రావడం జరుగుతుంది. ఒకవేళ మనకి ఆన్సర్ కీ వచ్చిన తర్వాత కూడా మీరు ఇంకేమైనా మీ యొక్క రిప్రజెంటేషన్ సబ్మిట్ చేయాలనుకుంటే, సో ఏదైనా మిస్టేక్ ఉంది, మీది కరెక్టే బట్ వాళ్ళు ఇచ్చిన ఆన్సర్ రాంగ్ ఉంది, సో ఇలా మీ రిప్రజెంటేషన్ సబ్మిట్ చేయాలి అని అంటే సో ఒక క్వశ్చన్కి 100 రూపీస్ చొప్పున మీరు పే చేయాల్సి ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇంగ్లీష్ లాంగ్వేజ్. ఒకసారి టియర్ 1కి సంబంధించి కంప్లీట్గా సిలబస్ అనేది ఇక్కడ ప్రొవైడ్ చేయడం జరిగింది, ఒకసారి చూడండి. ఇంగ్లీష్ లాంగ్వేజ్, జనరల్ ఇంటెలిజెన్స్కి సిలబస్ ఇది, అండ్ క్వాంటిటేటివ్ యాప్టిట్యూడ్ ప్రతిదీ డిస్కస్ చేయలేం కాబట్టి జస్ట్ పాజ్ ఇట్ అండ్ ట్రై టు అబ్జర్వ్ ద సిలబస్. నెక్స్ట్ వచ్చేసి జనరల్ అవేర్నెస్. నెక్స్ట్ వచ్చేసి టియర్ 2 డిస్క్రిప్టివ్ పేపర్, రైట్, అంటే పెన్ అండ్ పేపర్ మోడ్లో ఉంటుంది, టైపింగ్ కాదు. సో మీరు ఇక్కడ ఎస్ఏ కానివ్వండి, లెటర్ కానివ్వండి, అప్లికేషన్ కానివ్వండి, ప్రెసెస్ అంటే సమ్మరీ రైటింగ్ కానివ్వండి. సో యూ విల్ బి గివెన్ 1 hour ఆఫ్ టైం, మీకు ఒక 60 నిమిషాల టైం, 1 hour టైం ఉంటుంది. సో దీంట్లో మీరు 100 మార్క్స్కి ఈ పేపర్ అనేది ఉంటుంది. సో వాళ్ళు ఏదైతే ఇస్తారో సో వాటిని ఫినిష్ చేయాల్సి ఉంటుంది, లైక్ ఎస్ఏ కావచ్చు, లెటర్ రైటింగ్ కావచ్చు. సో ఎస్ఏ అయితే 200 వర్డ్స్ నుంచి 250 వర్డ్స్ వరకు ఉంటుంది, లెటర్ రైటింగ్ అయితే 150 వర్డ్స్ నుంచి 200 వర్డ్స్ వరకు మీకు లెటర్ రైటింగ్ ఉంటుంది. సో ఇది డిస్క్రిప్టివ్ పేపర్, ఇది 100 మార్క్స్ ఉంటుంది. ఇది జస్ట్ క్వాలిఫైయింగ్ ఇన్ నేచర్ కాదు. సో మినిమం సెక్యూర్ చేసుకోవాల్సింది ఏంటంటే 33% మార్క్స్ దీంట్లో మనకు మినిమం రావాలి, అంటే 33 మార్క్స్ రావాలి. అండ్ మనకి ఎన్ని మార్క్స్ అయితే వస్తాయో అది ఖచ్చితంగా టియర్ 1 మార్క్స్తో యాడ్ అవుతాయి. క్యూములేటివ్ స్కోరే మనకి ఫైనల్గా వస్తుంది అనమాట, అగ్రిగేట్ స్కోర్, రైట్. సో ఒకవేళ మీకు దీంట్లో 33 మార్క్స్ రాలేదు, 32 మార్క్స్ వచ్చాయనుకోండి, యు ఆర్ నాట్ క్వాలిఫైడ్, అసలు టియర్ 3లో మీరు రాయడానికి అర్హులు కాదు, రైట్. సో మినిమం స్కోర్ అనేది మీకు 33 రావాలి, అండ్ దీనిపైన మీకు ఎంత మెరిట్లో వస్తే, ఎంత ఎక్కువ వస్తే అంత మంచిది అనమాట. సో ఎందుకంటే టియర్ 1కి యాడ్ అవుతుంది కాబట్టి, రైట్. సో హోప్ దిస్ వాస్ క్లియర్. నెక్స్ట్ వచ్చేసి అది టియర్ 3 డిస్క్రిప్టివ్. ఇప్పుడు థర్డ్ వచ్చేసి టియర్ 3, రైట్. ఆఫ్టర్ టియర్ 2 యూ విల్ హ్యావ్ టియర్ 3. సో ఇదేంటంటే స్కిల్ టెస్ట్ లేదా టైపింగ్ టెస్ట్. స్కిల్ టెస్ట్ అంటే దీన్నే మనం ఏమంటామంటే డెస్ట్ అంటాం, ఓకే, డేటా ఎంట్రీ స్కిల్ టెస్ట్ అంటాం. సో ఇది ఎవరికి ఉంటుంది అని అంటే, ఎవరికి అని అంటే డిఈఓకి ఇది ఉంటుంది. సో డిఈఓ పోస్ట్, డేటా ఎంట్రీ ఆపరేటర్ పోస్ట్కి కన్సిడర్ చేసేది టెస్ట్, డిఈఎస్టి, ఓకే. సో టైపింగ్ టెస్ట్ అనేది ఎవరికి కన్సిడర్ చేస్తారు అంటే ఎల్డీసీ పోస్ట్కి కన్సిడర్ చేయడానికి వాళ్ళు చూసే టెస్ట్ ఏంటి అని అంటే టైపింగ్ టెస్ట్ అనమాట. బోత్ ఆర్ సేమ్, బోత్ ఆర్ ఆల్మోస్ట్ సేమ్, రైట్. కాకపోతే డిఫికల్టీ లెవెల్ ఇన్ ద టైపింగ్ అనేది కొంచెం డిఫరెంట్గా ఉంటుంది, దట్స్ ఇట్, రైట్. సో స్కిల్ టెస్ట్ ఆర్ టైపింగ్ టెస్ట్ ఫర్ ద షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ విల్ బి కండక్టెడ్ ఆన్ ద కంప్యూటర్స్లో ఉంటుంది. సో మనకి టియర్ 2 అయిపోయిన తర్వాత రీజనల్ ఆఫీసెస్ మీవి ఏవైతే ఉంటాయో వాటికి మిమ్మల్ని పిలుస్తారు. సో అక్కడ మీరు టియర్ 3 అంటే స్కిల్ టెస్ట్, టైపింగ్ టెస్ట్ అండ్ ఫాలోడ్ బై డాక్యుమెంట్ వెరిఫికేషన్ లేదా వైస్ వర్సా మీరు చేయాల్సి ఉంటుంది, రైట్. ఆల్మోస్ట్ సేమ్ డే అవి ఉంటాయి అనమాట, డాక్యుమెంట్ వెరిఫికేషన్ అండ్ టియర్ 3, రైట్. సో స్కిల్ టెస్ట్, టైపింగ్ టెస్ట్ విల్ బి జస్ట్ క్వాలిఫైయింగ్ ఇన్ నేచర్. ఇది జస్ట్ క్వాలిఫై అయితే సరిపోతుంది, మనకి ఒక లిమిట్ అంటూ ఉంటుందన్నమాట. సో వాళ్ళు ఇచ్చిన పేజ్లో సర్టెన్ వర్డ్స్ అనేవి మనం మినిమం టైప్ చేయాలని చెప్పేసి ఉంటుంది. సో అది కనుక విత్ ఇన్ టైం ఫ్రేమ్లో మనం చేయగలిగితే సో సరిపోతుంది, జస్ట్ క్వాలిఫైయింగ్. దాంట్లో మనం ఏస్ చేయాల్సిన అవసరం లేదు, మెరిట్ రావాల్సిన అవసరం లేదు, రైట్. సో అఫ్ కోర్స్ ఎర్రర్స్ అనేవి క్యాలిక్యులేటెడ్, ఎర్రర్స్ అనేవి మనం క్యాలిక్యులేట్ చేస్తారు, ఎర్రర్స్ అనేవి చాలా ఇంపార్టెంట్. అఫ్ కోర్స్ మనం బ్యాక్ స్పేస్ కూడా ఛాన్స్ ఉంటుంది, బ్యాక్ స్పేస్ కూడా మనం యూస్ చేయవచ్చు. ఫర్ ఎగ్జాంపుల్ 15 minutes దీనికి టైం ఇచ్చారనుకోండి, 14 minutesలో మీరంతా వాళ్ళు ఇచ్చిందంతా టైప్ చేసి ఇంకో 1 minute టైంలో మీరు ఏమేమి ఎర్రర్స్ రాశారో వాటిని తీసేసి వాటిని కరెక్ట్ చేసుకోవచ్చు. ఆ ప్రొవిజన్ కూడా మీకు ఉంటుందన్నమాట, రైట్. సో స్కిల్ టెస్ట్ ఏదైతే ఉందో, డెస్ట్ ఏదైతే ఉందో డేటా ఎంట్రీ ఆపరేటర్స్కి, సో దాని యొక్క స్కీమ్ ఏంటి? సో ఇక్కడ చూడండి, ఓకే, 8000 కీ డిప్రెషన్స్ పర్ అవర్. సో డిఈఓస్ ఎవరైతే ఉంటారో వాళ్ళు స్కిల్ టెస్ట్కి అటెండ్ అయినప్పుడు వాళ్ళు చూసేది ఏంటంటే 8000 కీ డిప్రెషన్స్ పర్ అవర్ చేయగలగాలి, అంటే గంటకి 8000 కీ డిప్రెషన్స్, అంటే కీస్ని ప్రెస్ చేయడం అనమాట, చేయాలి, ఓకే. బట్ యాక్చువల్ ఎగ్జామ్లో అంటే ఏంటి, 15 minutesలో 2000 నుంచి 2200 కీస్ వరకు వాళ్ళు డిప్రెస్ చేయాలి, కీ డిప్రెషన్స్. 15 minutes టైం ఫ్రేమ్లో 2000 నుంచి 2200 కీ డిప్రెషన్స్ అనమాట, ఓకే. సో ఇది డిఈఓ పోస్ట్ ఎక్సెప్ట్ కాగ్ డిపార్ట్మెంట్ అనమాట. సో కాగ్ డిపార్ట్మెంట్కి సపరేట్ ఉంది, కంట్రోలర్ అండ్ ఆడిటర్ జనరల్కి
ఈ డిపార్ట్మెంట్లో సపరేట్ ఉంది. కీ డిప్రెషన్స్ ఎన్ని అని అంటే 15,000 కీ డిప్రెషన్స్ అనమాట పర్ అవర్. ఒక గంటకి 15,000. ఇక్కడ చూస్తే మనకి ఎన్ని ఒక గంటకి 8,000 కదా, ఆల్మోస్ట్ డబుల్ ఉంది దీనికి, రైట్? సో 15 మినిట్స్ టైం మనకి ఏదైతే టైం ఇస్తారో 15 మినిట్స్ ఇస్తారు కాబట్టి ఆ 15 మినిట్స్ టైంలో ఎన్ని డిప్రెషన్స్ ఉండాలి అంటే 3,700 నుంచి 4,000 కీ డిప్రెషన్స్ వరకు ఉండాలి. సో ఇది మనకి అంటే ఇట్ ఈస్ గోయింగ్ అప్ టు 50 వర్డ్స్ పర్ మినిట్. 50 వర్డ్స్ పర్ మినిట్ వరకు మనం టైప్ చేయగలగాలి వెన్ యూఆర్ గోయింగ్ ఫర్ డిఈఓ, డేటా ఎంట్రీ ఆపరేటర్, రైట్? సో నెక్స్ట్ వచ్చేసి దీన్ని మనం స్కిల్ టెస్ట్ అంటూ ఉంటాం. సో స్కిల్ టెస్ట్లో బేసిక్గా వాళ్ళు ఏం చేస్తారు అని అంటే మనం అక్కడికి వెళ్ళిన తర్వాత మనకి పేజెస్ ఇస్తారు, 2 to 3 పేజెస్ ఏదైతే మనం రాయాల్సి ఉంటుందో అవి ఇస్తారు. సో వాటిని మనం టైప్ చేయాల్సి ఉంటుంది. ప్రతి లైన్ చివర మనకి ఎన్ని క్యారెక్టర్స్ ఉన్నాయి, ఎన్ని కీ డిప్రెషన్స్ మనం ఆ లైన్లో ఉంది అని చెప్పేసి మనకి ఇక్కడ ఉంటాయన్నమాట. శాంపుల్ కూడా ప్రొవైడ్ చేయడం జరిగింది. యా, సీ దిస్, యూ విల్ హ్యావ్ ఎన్ ఐడియా. ఇలా లైన్స్ ఉంటాయి, లైన్ పక్కనే మనకి ఎన్ని డిప్రెషన్స్, ఎన్ని కీస్ ఉన్నాయి దీంట్లో అని చెప్పేసి మనకి ఇవ్వడం జరిగింది. సో దీంట్లో టోటల్గా 73 క్యారెక్టర్స్ ఉన్నాయన్నమాట. అండ్ మీరు చూడొచ్చు, రైట్, స్పెషల్ క్యారెక్టర్స్ అనేవి ఉండవు అండ్ నెంబర్స్ కూడా లేవు, చాలా సింపుల్గా ఉండడం జరుగుతుంది అనమాట, రైట్? సో ఇవి కీ డిప్రెషన్స్. ఇప్పటివరకు మనం ఎన్ని టైప్ చేసామని చెప్పేసి మనకు ఒక ట్రాక్ ఉండడానికి, మనం క్వాలిఫై రేంజ్లో ఉన్నామా లేదా అని మనల్ని మనం క్రాస్ చెక్ చేసుకోవడానికి మనకి ఇక్కడ కీ డిప్రెషన్స్ టోటల్గా మనకి క్యూములేటివ్గా ఇవ్వడం జరుగుతుంది అనమాట. ఈ పేజ్ వరకు 2025 కీ డిప్రెషన్స్ అనమాట. సో ఇది అయిపోయింది కదా, మళ్ళీ మనం నెక్స్ట్ ఇంకెన్ని చేస్తే క్వాలిఫై అవుతామో చూసుకొని నెక్స్ట్ పేజ్ మనం తొందరగా టైప్ చేయాల్సి ఉంటుంది అనమాట, రైట్? అండ్ దీనికన్నా ముందుగా మనకు ఒక శాంపుల్ కూడా ఇవ్వడం జరుగుతుంది, రైట్? ఒక 2 మినిట్స్ టైం ఇచ్చి మనకు అంటే మన టెన్షన్ అంతా పోగొట్టడానికి అండ్ మోర్ ఓవర్ మనకి రియల్ టైం ఎక్స్పీరియన్స్ ఎట్లా ఉంది అని చెప్పేసి మనకి చూపెట్టడానికి శాంపుల్ కూడా మనకి ఇవ్వడం జరుగుతుంది. సో డోంట్ వరీ అబౌట్ దిస్ మచ్, ఓకే? నెక్స్ట్ వచ్చేసి ఎల్డీసీ, లోవర్ డివిజనల్ క్లర్క్ ఆర్ జేఎస్ఏ అండ్ పోస్టల్ అసిస్టెంట్, సార్టింగ్ అసిస్టెంట్ కి సో వీళ్ళకి టైపింగ్ టెస్ట్ ఉంటుంది అనమాట. దీన్ని మనం టైపింగ్ టెస్ట్ అంటాం, రైట్? దీంట్లో ఏంటి అని అంటే ఇఫ్ యు ఆర్ సెలెక్టింగ్ ఇంగ్లీష్ లాంగ్వేజ్ లో మినిమం వచ్చేసి మనకి 35 వర్డ్స్ పర్ మినిట్, 35 వర్డ్స్ పర్ మినిట్. దీన్ని కీ డిప్రెషన్స్ పరంగా చూస్తే 10,500 కీ డిప్రెషన్స్ పర్ అవర్ లేదా 35 వర్డ్స్ పర్ మినిట్ గా మనం అనుకోవచ్చు ఇంగ్లీష్ చూస్తే. ఒకవేళ మీరు ఇక్కడ ఇంగ్లీష్ ఎంచుకోవచ్చు లేదా హిందీ కూడా ఎంచుకోవచ్చు. ఒకవేళ హిందీ ఎంచుకున్నారు అనుకోండి 30 వర్డ్స్ పర్ మినిట్ మీరు టైప్ చేయాల్సి ఉంటుంది, అంటే అరౌండ్ 9,000 కీ డిప్రెషన్స్ పర్ అవర్ అనమాట, రైట్? సో మీకు వచ్చేసి 15 మినిట్స్ టైం ఉంటుంది. సో ఫస్ట్ మీకు ఈ డిఈఓ స్కిల్ టెస్ట్ ఉంటుంది, దానికి తర్వాత మీకు టైపింగ్ అనేది ఉంటుంది. రెండు సపరేట్ గా కండక్ట్ చేయడం జరుగుతుంది. బోత్ 10 మినిట్స్ ఉండొచ్చు లేదా 15 మినిట్స్ ఉండొచ్చు, రైట్? సో లిమిట్ అయితే ఇది అనమాట. సో ఇక్కడ 3,700 నుంచి 4,000 వరకు మీరు కీ డిప్రెషన్స్ చేయాల్సి ఉంటుంది. ఇక్కడ వాళ్ళు మెన్షన్ చేసిన దాని ప్రకారం 3,700 నుంచి 4,000 కీ డిప్రెషన్స్ వరకు ఎంటర్ చేయాల్సి ఉంటుంది అనమాట. ఇది మీకు శాంపుల్, రైట్? నెక్స్ట్ చాలా ఇంపార్టెంట్ థింగ్ ఏంటంటే పోస్ట్ ప్రిఫరెన్సెస్. సో మీరు పోస్ట్ ప్రిఫరెన్సెస్ చేసుకునే దగ్గర చాలా కేర్ఫుల్ గా ఉండాలి. ఎందుకంటే ఇక్కడ మనకి ఎల్డీసీలోనే మనకి బీఆర్ఓ అంటే బోర్డ్ ఆఫ్ రోడ్స్ ఆర్గనైజేషన్ అన్నమాట, ఓకే? సో దీంట్లో ఏంటంటే ఫిజికల్ రిక్వైర్మెంట్స్ కూడా ఉంటాయి. సో ఎల్డీసీ పోస్ట్ మీరు ఇది ప్రిఫరెన్స్ గా ఇచ్చారనుకోండి ఫర్ ఎగ్జాంపుల్ బీఆర్ఓలో, సో అప్పుడు మీరు ఏంటి అని అంటే మీరు ఫిజికల్ రిక్వైర్మెంట్స్ ను కూడా క్వాలిఫై చేయాలి. సో మీరు పోస్ట్ ప్రిఫరెన్సెస్ ఫర్ ఎగ్జాంపుల్ మీకు మంచి హయ్యర్ ర్యాంక్ది మీరు పెట్టుకున్నారు, రైట్? పోస్ట్ ప్రిఫరెన్స్ అనేది హై ర్యాంక్ అది మీరు పెట్టుకున్నారు అండ్ మీకు స్కోర్ కూడా అలాగే వచ్చింది, Tier 1 అండ్ Tier 2 లో స్కోర్ కూడా అలాగే వచ్చింది, ఓకే? సో మీరు దాన్ని క్వాలిఫై అయ్యారు. బట్ ఏంటి, మీకు ఎప్పుడు కానీ సెలెక్షన్ గుర్తుపెట్టుకోండి, మీకు వచ్చిన మెరిట్ ప్లస్ మీ ప్రిఫరెన్స్ ఆధారంగా ఉంటుందన్నమాట. మెరిట్ ప్లస్ ప్రిఫరెన్స్ ఆధారంగా ఉంటుంది, ఓకే? సో మీకు మెరిట్ వచ్చింది అండ్ మీరు ప్రిఫరెన్స్ కూడా ఈ హైదే చేసుకున్నారు. కాకపోతే ఏంటి, దీనికి అడిషనల్ రిక్వైర్మెంట్స్ ఉన్నాయనుకోండి, లైక్ మెడికల్ గా మీరు ఫిట్ ఉండాలి, మెడికల్ గా మీకు ఈ మెజర్మెంట్స్ ఉండాలి అని చెప్పేసి వాళ్ళు ముందే మీరు చెప్పారనుకోండి ఫిజికల్ గా, సో దీన్ని మీరు క్వాలిఫై అవ్వలేదని అనుకోండి, సో మీ టోటల్ గా మీ క్యాండిడేచరే పోతుంది అండ్ మీకు నెక్స్ట్ ప్రిఫరెన్స్ పెట్టుకున్నారు కదా ఇంక వేరేదని చెప్పేసి దానికి ఇవ్వరు. ఆల్రెడీ మీ పోస్టే పోతుంది కాబట్టి సో మీకు అసలు మీరు నెక్స్ట్ స్టేజ్కే మీరు ఎంటర్ అవ్వలేరు కాబట్టి టోటల్గా మీ క్యాండిడేచరే ఫెయిల్ అయిపోతుంది. సో అందుకని చెప్పేసి ఫస్ట్ మీరు అప్లై చేసే మీరు ఏదైనా ప్రిఫరెన్స్ ఇస్తున్నారో దానికి ఏమైనా రిక్వైర్మెంట్స్ ఇంకేం ఉన్నాయా, ఎడ్యుకేషనల్ క్వాలిఫికేషన్ అదనంగా ఉన్నాయా అని క్లియర్ గా చూసుకొని మీరు ప్రిఫరెన్సెస్ అనేవి ఇచ్చుకోవడం అవసరం. సో ఈ ఎల్డీసీ పోస్ట్ బీఆర్ఓ కేటగిరీలో ఏదైతే ఉందో దానికి ఫిజికల్ రిక్వైర్మెంట్స్ ఇవన్నమాట. సో 157 సెంటీమీటర్స్ మినిమం హైట్ ఉండాలి,
మినిమం చెస్ట్ వచ్చేసి 75 సెంటీమీటర్స్ అన్ఎక్స్పాండెడ్, గాలి పీల్చినప్పుడు 75, గాలి పీల్చితే ఇంకో 5 సెంటీమీటర్స్ ఎక్స్ట్రా, రైట్. అండ్ వెయిట్ వచ్చేసి మినిమం 50 కేజెస్ ఉండాలి. సో ఇట్లాంటి రిక్వైర్మెంట్స్ చూసి మీరు పోస్ట్ ప్రిఫరెన్సెస్ అనేవి ఇవ్వాల్సి ఉంటుంది. సో ఇది ఓవరాల్గా సిహెచ్ఎస్ఎల్కి సంబంధించిన ఓవరాల్ రిక్రూట్మెంట్ ప్రాసెస్ అండ్ అదర్ డీటెయిల్స్. సో మేజర్గా దీంట్లో ఇంపార్టెంట్ ఏంటంటే రిటన్ టెస్ట్, అండ్ దానికన్నా ఇంపార్టెంట్ ఏంటి దీంట్లో అనంటే స్కిల్ టెస్ట్ ఆర్ టైపింగ్ టెస్ట్. సో ఎనీవే చాలా మంది అది చేస్తారు, బట్ అదనంగా దీనికి కావాల్సిన స్కిల్ సెట్ ఏంటి అనంటే టైపింగ్ అనమాట. సో హోప్ దిస్ వాస్ హెల్ప్ఫుల్ గైస్. సో సెషన్ కనుక మీకు ఉపయోగపడినట్టయితే వీడియోని లైక్ చేయండి, అండ్ మరిన్ని ఇలాంటి అప్డేట్స్ పొందడానికి ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసి మా నుంచి అప్డేట్స్ని మిస్ అవ్వకుండా పొందండి. థ్యాంక్ యూ, హ్యావ్ ఎ నైస్ డే.